বিয়া পাস, তাইন তো আর বিয়া পাস নায়। এরে, ও বুরু মিয়া ভাইসাব, আমার যোগ্যতা আছে বলিয়া আমি অনো বইয়া চা খাইরাম, আর আপনে উবাই উবাইয়া ডায়লগ দিরা। না গো মাই, আমি কুন্তা পাইছি অইছি না। তুমি মেম্বারনি থাকতে আমি তো কুন্তা পাইলাম না। অইছে, অউ খাড়াউ থাকো, আর বইবার দরকার নাই। ওবা মনু মিয়া, আমি যেখান তুমারে কইতাম চাইরাম, হুনো আমার কথা। মেম্বাররে গিয়া অখান জিকাইবার দরকার। অউ যে বন্যার সময় অত মাল সামান আইলো, ইতা তাইন করলা কিতা? একটা মানষরে তো সাহায্য করতে দেখলাম না। ও চাচা, খামোখা কিতা লাগি মেম্বাররে দুষো? মেম্বারে তো আমরারে ফাটাইলা, আপনে কুন্তা পাইছইন নি, জিকানিত আমরারে ফাটাইছইন। আমার ওয়ার্ডর গরিব অকলর সাহায্য তুমার পেটো কিলা হারাইয়া রাখো, আমি হেলে না দেখিয়া লইমু। হুনো বিএ পাস মনু মিয়া, মা বাপে বউত কষ্ট করি তুমারে বিএ পাস করাইছে, আর তুমি এখন মেম্বারনির পিছে পিছে ঘুররায়, চামচামি করা এখন বাদ দেও। আর এখন কও, আমার বাড়িত কিতার লাগি আইছো মেম্বারনিরে লইয়া? আমারে এখান কথা কও চাইন বা মেম্বার, তুমি অইলা আমার ওয়ার্ডর মেম্বার, আমি মেম্বারনি হিসাবে তুমারে প্রশ্ন করতাম পারি, তুমি আমারে উত্তর দিতায় পারো। আমি হেরারে গিয়া কুনু প্রশ্ন করতাম পারি, হেরা অইলো বাইরা এলাকার, তুমি আমারে অউ প্রশ্নর অউ উত্তর দিলায় নি? আচ্ছা ঠিক আছে, তুমার লগে তো মাতিয়া পারছি না, আমি জেলা পারির চেয়ারম্যানরে এই বিষয়টা জানাইলাম, তুমি মাথাত রাখিও। যাও, যাও, চেয়ারম্যানরে জানাও। রাখিও, মাথাত রাখিও, আমার বউয়ে যেখান কইছে। চেয়ারম্যান সাব, আপনে একটা জিনিস বুঝার চেষ্টা করউকা। তিন ওয়ার্ডে আমি একলা এক মেম্বার। আমি যতটুক আমার কাছে আয়, আমি বাটিয়া দেওয়ার চেষ্টা করি। আমার কাছ থাকি তো আমি অতটুক দিতাম পারতাম না, যতটুক আমার কাছে নাই। আপনারা ইখান বুঝার চেষ্টা করতে অইবো। এরপরে অউ যে কমরুদ্দিন, কমরুদ্দিন মিয়ার কাছে যতটুক জিনিস আয়, তাইন তান পেটো দেওয়াত থাকইন, তাইন তো মানষরে বাটিয়া দেওয়াত থাকইন না। অউ জিনিসটা তো আপনে বুঝতে অইবো। না, না, আপনারে কওয়ার কারণ অইছে কি, আপনারে অবগত করি রাখলাম, যেন এত কইতা পারইন যে আপনারে কইলাম না। জি, জি, জি। আচ্ছা, আচ্ছা, রাখি দিন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। এরে, আমি কইতাম আছলাম কিতা জানো নি? যারে যেনো রাখার কথা, তুমি ইখানো রাখো না। আর যে যেখানো বওয়ার কথা নায়, হে অখানো বয়। এর লাগি তুমার সমস্যা পড়ে বেশি। আপনার সমস্যাটা কোনখানো? আপনে যেনো উবাইছইন না নি, অনো উবাইতা অউকা না, অনো উবাইবার সুযোগ পাইতা নায়। ওই, ওই, অখানউ বুঝরাম আমি। কারণ যোগ্য জিনিসরে যোগ্য জাগাত মূল্যায়ন করা লাগে। এরে, ও বুরু মিয়া ভাইসাব, আমার যোগ্যতা আছে বলিয়া আমি অনো বইয়া চা খাইরাম, আর আপনে উবাই উবাইয়া ডায়লগ দিরা। ওই, ওই, তান ডিগ্রি কিতা জানো নি? বিএ পাস মনু মিয়া, তুমার কিতা ডিগ্রি আছে? আমিও তো বিএ পাস, তাইন তো আর বিএ পাস নায়। ও বুরু ভাইসাব, তুমার তো লেখাপড়া একবারেউ নাই। অউ লেখাপড়া না থাকলে যেতা অয় আর কি। তুমি তো বিএ পাস, আর আমি অইলাম গিয়া বিএ পাস। আমার ডিগ্রি আছে, তুমার ডিগ্রি নাই। হায় রে হটু মিয়ার ফুয়া বুরু মিয়া, মাই বাপ যুদি বাঁচিয়া থাকতা আমার তে জিকা করলাম অনে। আমারে অউ লালন পালন করছে, তারা খালি আতে আতে বড় করছে। লেখাপড়া ঠিক মতো করাইলে আমি অখন পুরা পুরা শিক্ষিত থাকলাম অনে। আফসোস করিয়া কুনু লাভ নাই, লেখাপড়া যে করছো না, যেখানো আছো অখানো থাকার চেষ্টা করো। আর যুদি বেশি উফতামি করো না নি, এর থাকি নিচে লামি যিবায়। আমি তো নিচে আছি, অউ নিচেউ থাকমু। আমি তো আর এক জরা উপরে উঠলাম না, একটু উপরে আমারে তুললায়ও না। এক কাম, তুমার বাপ যে মরছইন না, হটু মিয়ার কথা কইয়া, তানরে তুলিয়া আনিয়া জিকাও তুমি, কিতার লাগি তুমারে শিক্ষিত বানাইলা না? বেকার মাতিয়া না সময়টা নষ্ট করিও না। অখানউ আমি কইরাম, যুদি বাপরে তুলা যাইতো, তে তুললাম অনে, তুলিয়া জিকা করলাম অনে, কেনে আমারে শিক্ষিত বানাইলা না? এরে ও ভাইসাব, আমি নিজে নিজে ধন্য। আমার আব্বায় আমারে শিক্ষিত বানাইছইন, বিএ পাস করাইছইন, আমি বিএ পাস মনু মিয়া, বুঝছইন নি? আর যুদি আমারে লেখাপড়া হিকাইতা না, তে তো আর আমি আপনার লাখান অলা খাড়া থাকলাম। দেখো গো, তুমার জামাইরে কত ছোট্ট করি কথা কর, হি? তুমার সহ্য অর নি? অনো কইরাম আমি হনো বই, বইয়া একবার দেখো আমারে কিলা লাগে, তার বাদেও তুমি আমারে দেখো না। অইছে, অউ খাড়াউ থাকো, আর বইবার দরকার নাই। ওবা মনু মিয়া, আমি যেখান তুমারে কইতাম চাইরাম, হুনো আমার কথা। মেম্বাররে গিয়া অখান জিকাইবার দরকার। অউ যে বন্যার সময় অত মাল সামান আইলো, ইতা তাইন করলা কিতা? একটা মানষরে তো সাহায্য করতে দেখলাম না। সাহায্য পাইলায় অনে, পাইলায় অনে। আমি যে তুমার হাউসবেন্ড, ইখান তুমার মনেও অয় না, বুঝছো না নি? অউ জাগাত যুদি আমারে নিতায়, তে মেম্বারে তুমারে ঠিকউ দিলো অনে। মেম্বারে তো দেয় না, জাগা ঠিক নাই করি। ক্যাসেটটা বন্ধ করো, ক্যাসেটটা বন্ধ করো, চেয়ার আছে থইয়া ঘরর মাঝে আমরার লগে আও। আও মনু মিয়া। না রে মনু মিয়া, খালি বউ লগে। আল্লাহ, তোর খবর বাংলা মনে। দেখো, দেখো, খাইছে তো খাইছে, ঘুম আইয়া থইয়া গেছে কাপটা আমার উপরে বালাইয়া। যা, কিচ্ছু করো না, কারণ আমার বউ ঠিক নাই। বউ ঠিক থাকলে আমার সবটা ঠিক থাকলো। কিতা করতাম, ফালাইতে পারতাম না। আইয়া আমার উপরে উলি দিলে। ও বেটি আয় না, ও না গো মাই কাপ, বুঝছো নি? এরে, বাপর ইতা দেখিয়া, বুঝছো নি, বিয়া অওয়ার বাদে জামাইর লগে ইতা করিও না। আর না সমস্যাত পড়বায়, বুঝছো নি? ও চেয়ার আর কাপ নিস গো মাই, বুঝছো নি? আমি যাইরাম গি। তোর মা তো আমারে বারবার আছে। লগে যে আরেকটা বারবার আছে, ইটা তো তাই মনেও করে না। তুমি আমার মনের মানুষ, হৃদয়ের আয়না, তুমি ছাড়া কিছুই আমার ভালো লাগে না, আমার ভালো লাগে না। এরে, বউত গান গাইছো, বউত রঙ্গে রসে গান গাইছো, আর রঙ্গে রসে গান গাওয়া লাগতো না। ইয়া আমার কান্দাত বইয়া রঙ্গে রসে গান না গাইয়া, ওয়ার্ডর মাইনষর লাগি যুদি কিচ্ছু করতায় রঙ্গে রসে, তে কইলাম অনে যে না, ঠিক আছে। বুঝলাম তুমার কথা। আমি অত সুন্দর একটা গান গাইলাম, তুমার লাগি একটা গান লেখলাম, সুর করলাম, অত কষ্ট করি, তুমারে মায়া করিয়া, কিন্তু তুমি যে ডায়লগটা দিলে, এরে হুনো, গাঁওর মাইনষর লাগি, ওয়ার্ডর মাইনষর লাগি যুদি অত প্রেম ঢালি দেই, তে তুমার প্রেম যাইতো কই? তুমার লাগি যে ভালোবাসা আছে আমার, ইগু যাইতো কই? আমার অত ভালোবাসা লাগতো না। ই ভালোবাসা ওয়ার্ডর মাইনষরে গিয়া দেখাও, ইউনিয়নর মাইনষরে গিয়া দেখাও, গ্রামর মাইনষরে দেখাও, আমারে দেখানি লাগতো না। মাই, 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 হে? যার লাগি চুরি করি, হে কয় আমারে চুর। ওয়ার্ডর মাইনষরে যুদি সব ভালোবাসা দিলাই, ওয়ার্ডর মানুষ আর তুমি কিতা সমান নি? তুমার ভালোবাসা আলাদা, ওয়ার্ডর মাইনষর ভালোবাসা আলাদা। কই, আমি তো কুনুদিন দেখলাম না ওয়ার্ডর মাইনষর লাগি তুমি ভালোবাসা দেখাইলায়। যেতাও আনো তুমি, তুমি নিজর পেটর ভিতরে আড়াইয়া রাখি দেও। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তুমার তো দেখি বুদ্ধি শুদ্ধি একবারেও নাই। এরে, আমরার সংসার আছে, বাইচ্চা কাইচ্চা অইবো আগামীতে, বাইচ্চা কাইচ্চার একটা ভবিষ্যৎ আছে। আমি যুদি অখন কিছু জোগাড় করি না থইয়া যাই, তে বাইচ্চা কাইচ্চা যখন বড় অইবো, ইতায় আমরারে কিতা কইবো? কইবো, "হারা জীবন বাপে মেম্বারি করছইন, হি? আমরার লাগি কুন্তা থইয়া গেলা না, ফকির বানাইয়া থইয়া গেলা। হ, যা করছইন, খালি জনগণর লাগি করছইন।" এরলাগি নিজর লাগি কিছু করা লাগে, করিয়া থইয়া যাইতে অইবো। বুঝি না কেনে বিষয়টা? দেখো না তে, বাইচ্চা কাইচ্চারও খবর নাই, আর তাইন ভবিষ্যৎ গনরা। বাইচ্চা কাইচ্চা অইতো কিলা? তুমি নু রিস্ক নিতায় চাইরায় না, তুমি ডরাও বাইচ্চা লইলে, হি? তুমার স্বাস্থ্য ভাঙ্গি যাইবো, রূপ ভাঙ্গি যাইবো, সৌন্দর্য যাইবো গি। এরে হুনো, বাইচ্চা কাইচ্চা লইলে অতদিনে বড় অইয়া হারলো নে, আমরার লাখান অই গেলো নে। অইছে, আর বাইচ্চা কাইচ্চা অওয়া লাগতো না, বড় অওয়া লাগতো না, আর রিস্কও লওয়া লাগতো না। এবলা আমি কিতা কই অখান মন দিয়া হুনো। অউ যে গাঁওর মাঝে বন্যা অইয়া গেলো, কেগু বাঁচলো, কেগু মরলো, অগুন তো দেখতায় তুমি, তুকাইতায়। কে আনা খানিয়ে বই থাকলো, কে খানি পাইলো, কে পাইলো না, ইতা তো খোঁজ খবর রাখতায়। এরলাগি মাইনষে কইন, বেটিন্তর বুদ্ধি নাই। বইয়া হারলে বারই যায় বুরবুরাইয়া, আর উবাইয়া হারলে শেষ। এরে হুনো, আমি আমার যতখান তৌফিক আছে, আমি খোঁজ খবর লইরাম, দিরামও, সামর্থ্য অনুযায়ী দিয়া যাইরাম। আমি যুদি হকল এলাকাত দেওয়াত যাইগি, তে বাকি যে মেম্বার, মেম্বারনি, চেয়ারম্যান এরা আছে, এরা কিতা করতা? এরে ও ভাই হুনো, তুমি কিতা দিরায় না দিরায়, সকল খবরও আমার গেছে আছে, সকল খবরও আমি রাখি, বুঝছো নি? তুমি যুদি মাইনষরে দিতায়, তে মাইনষে কিতা আইয়া তুমার নামে অভিযোগ করিয়া গেলো অনে নি? এরে হুনো, নামি দামি মানুষ, member, chairman, MP, মন্ত্রী, যাউ অউক্কা না কেনে, সবর দুষ গুণে মানুষ, দুষ গুণে একটু থাকবো। আর কিছু কিছু মানুষ আছে যে মাইনষর বিরুদ্ধে খালি সমালোচনা করতো, বুঝছো নি? আইয়া খালি দুষ কইতো, অখানউ তার অভ্যাস। তুমার গেছে যুদি আইয়া কেউ কইয়া থাকে, ইতা তুমি মনো কিচ্ছু নিও না, কারণ যাউ কররাম জনগণর লাগি কররাম, আর কিছু অংশ তুমার লাগিও কররাম, কারণ তুমার একটা ভবিষ্যৎ আছে, আমার বাইচ্চাইন্তর একটা ভবিষ্যৎ আছে, বাইচ্চা অইয়া হারলে। যাই হোক, এখন একটা গান হুনো, আর একটা গান বানাইছি ভাই। আমার আর গান হুনাইও না, তুমার গান তুমি গাও। আচ্ছা, হুনো না, হুনো না। তুমি আমার জান রে বন্ধু, তুমি আমার, দেখলায় নি? অত সুন্দর একটা গান বানাইলাম, আমি সুরও করলাম, আস্তা রাইত বইয়া বইয়া। আর তাই হুনলা না গানটা, না হুনেও গেল গিয়া। আমি কিতার লাগি কিতা করি, ইখান যুদি বুঝতায়, তাইলে আমারে কুলো লইয়া আটলায় অনে। হ্যাঁ, ইলা ঠেলা মারি ফালাই দিয়া গেলা না। ওই, ওই, ফুড়িরে ডাকছি, ডাকিয়া কইছি, কাপ আর চেয়ার ঘরো নিস। ফুড়ি মনে হয় ঘুমো। ফুড়িয়ে যেলা মান ইজ্জত পারাত পারছে, অলা তুমিও আমার মান ইজ্জত পারাত। ফুড়ি বারইয়া নাকি ফট্টারি আমরা করতেই বারইলেও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বা অলি চাচা, তুমারে পাইছি ভালা অইছে। অউ যে বন্যা গেল, কুন্তা পাইছো অইছো নি? না গো মাই, আমি কুন্তা পাইছি অইছি না। তুমি মেম্বারনি থাকতে আমি তো কুন্তা পাইলাম না। তিনো মেম্বারে নেওয়ার পরে চাচা যা থাকে আমারে দেইন। এর থাকি আমি নিজেও সাহায্য করার চেষ্টা করি। কেনে, কমরুদ্দিন মেম্বারে তুমারে কিচ্ছু দিছে না? না মেম্বারনি, আমি পাইছি না। কমরুদ্দিনর গেছে গেলে কয়, অগুরে দিলাইছে, অগুরে দিলাইছে, আমারে আর দেয় না। ও বা, ও চাচা, তুমারে দিছে না, এর মাঝে অউ শামসুল, রহমত, আকবর, এরাও তো আইলো না। আমি একটা জিনিস চিন্তা করি পাইলাম না, এ অত মাল দি কিতা করে? হকলতা মানে তার পেটো আরাই দেয়, নানি? ওই, ওই, ইতা মনে কর কমরুদ্দিন মেম্বার তার পেটো আরাই দেয়। আমার কাছে লাগের অলা অইবো। আমি এক কাম করি, তার বাড়িত গিয়া তারে প্রশ্ন করি। আটো। ওই, ওই, আটো। দূর থাক রে বা, দূর থাক। ও লিচ্ছা। ও লিচ্ছা। ও লিচ্ছা। এ বেটা, বড় যখন মানষে জুয়াব দেয় না, তে তো মনে হয় তার বাড়িত নাই। তে ডাকাডাকি কররা কেনে? কিতা অইছে? না বা, জিকা করতাম আইলাম, কিতা কররা ওরা, বালাত আছো নি পানিকান্দির মাঝে? আর কিলা বালা থাকতায়? অউ যে পানিকান্দি আইয়া গেল, মেম্বারনিয়ে খেয়াল করলো নি, মেম্বারে খেয়াল করলো নি, আমার ফুয়া এগুরে লইয়া যে কিলান চললাম, কিলান না, কুনুগে আইয়া জিকা করলো নি? ও চাচা, খামোখা কিতা লাগি মেম্বাররে দুষো? মেম্বারে তো আমরারে ফাটাইলা, আপনে কুন্তা পাইছইন নি, জিকানিত আমরারে ফাটাইছইন। হুনো রে ফুত, খালি মাথাত আতাইতে মজা লাগে না, যুদি মাথাত তেল থাকে, তে আতাইতেও বালা লাগে। তে অখন লইয়া আইলছো নি কুন্তা? ও বা চাচা, ও আমরা আইলাম তুমারে জিকা করাত, কুন্তা পাইলাই উলাই নি, কুন্তা যুদি পাও না, তে মেম্বাররে গিয়া কইতাম। আমার ঘরো তেমন কুন্তা নাই, মুড়া হুরইন দুখান আছে, অউ তো এখান লইতাম, এরা তুলা যাইতায়। জি না চাচা, মুড়া হুরইন লওয়া লাগতো না, যাইরাম গি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও চাচা, আরেকবার তা জিকা করি রে বা, কুন্তা পাইলাই উলাই নি বা? কিতা কইলে? জি না চাচা, যাইরাম গি রে চাচা, চাচা যাইরাম গি। দেখরায় নি, কত বড় সাহস, ইয়ার্কি করের আমার লগে। বউ এগু যে কই গেল, টুকিয়া অয় না। কাম কাজ কুন্তা জানে না। আমার উপরে বইয়া বইয়া খার আর ফাঁকা। কই বা? ও মেম্বার। ও মেম্বার। ও মেম্বার! কে? কে রে? ভদ্রলোকর বাড়িতে ভদ্র ভাষায় ডাকতে হয়। ইনো আইয়া গুন্ডিরা কিতা? ওবা হুনো, অত বড়াই করিও না। তুমি অইলায় এক ওয়ার্ডর মেম্বার, আর আমি তিন ওয়ার্ডে মিলিয়া এক মেম্বারনি। তুমি অত বড়াই দেখাইও না, মেম্বারনি অইছো করি তিন ওয়ার্ডর। কিলান মেম্বারনি অইছো? কইতাম নি? ও কমরুদ্দিন ভাইসাব, আপনে কিতা কইতা চাইরা? দেখি বাবাই। দেখো চাইন, টান যে মারলো। তাইন মেম্বারনি অইছইন জনগণর ভোট পাই, চুরি করি নায়। হুনছো নি? হুনো বিএ পাস মনু মিয়া, মা বাপে বউত কষ্ট করি তুমারে বিএ পাস করাইছে, আর তুমি এখন মেম্বারনির পিছে পিছে ঘুররায়, চামচামি করা এখন বাদ দেও। আর এখন কও, আমার বাড়িত কিতার লাগি আইছো মেম্বারনিরে লইয়া? আমি কইরাম, ওবা মেম্বার সাব, আমার একটা কথা আপনে হুনউক্কা। চেয়ারম্যান সাবর লগে আমার একটু যোগাযোগ অইছে, তাইন কইলা যে ত্রাণ আইলো, এর বাদে বাক্কা সাহায্যর টেকা পয়সাও আইলো। ইতা টেকা পয়সা তো আমার আতো কিচ্ছু আইলো না, আমার এলাকার মানষে তো কুন্তা পাইছে না। ইতা তুমি কিতা করছো? হুনো মেম্বারনি, তুমি তিন ওয়ার্ড মিলাইয়া এক মেম্বারনি। আমার ওয়ার্ডর লাগি, আমার গরিব গুরবার লাগি যে সাহায্য আইছে, আমি আমার দিছি। তুমার গেছে খবর গেল না না গেল, ইটা তো আমার দেখার বিষয় নায়। আর তুমি তো চেয়ারম্যানও নায়, তুমি তো এমপিও নায় যে আমারে আইয়া চার্জ কররায়। আমার গেছে যা আইছে, আমি ওয়ার্ডর মানষরে দিছি। তুমার গেছে খবর গেছে না না গেল, আমার তো ইখান দেখার বিষয় নায়। আচ্ছা, মানছি, ইখান দেখা তুমার ব্যাপার নায়। তার বাদে আমার কথাটা বুঝার চেষ্টা করো। তুমি তাইন তিন ওয়ার্ডর তিন মেম্বারর কাছে যতটুক ভাগ আয়, আমি মেম্বারনি হিসাবে তো আমার কাছে এক ভাগ আইতো না নি। আমি তো আমার গরিব গুরারে দিতাম পারমু। তুমার ভাগর লাগি হউ দুইও মেম্বাররে গিয়া জিকাও না কেনে, তুমি আমার গেছে আইলা কেনে একলা? ও মেম্বার সাব, মনো করছিলাম কুন্তা মাততাম না, কিন্তু অখন দেখিয়ার মাতা লাগে। অউ যে কইলা আপনে দিছইন বাটিয়া, তে আপনে কারে কারে দিলা? অলি মিয়ায় পাইলো না, শমসুলে পাইলো না, রহমতে পাইলো না, আকবরে পাইলো না, এরা গরিব নায় নি? তারারে দিতা আছলা না নি আপনে? ওবা মনু মিয়া, হুনো, আমি অলি মিয়ারে বউত খবর পাঠাইছি আইয়া সাহায্যগুন নিত, কিন্তু হে আইছে না, হে নিত না। এর বাদেও আমি আমার ফেশার খালিকরে আর ফুরুতরে পাঠাইছি যে খবরান্তর লইয়া আয়, হে নিব কি না সাহায্য। আমার ওয়ার্ডর গরিব অকলর সাহায্য তুমার পেটো কিলা হারাইয়া রাখো, আমি হেলে না দেখিয়া লইমু। অইছে, যাও, যাও, পারলে কুন্তা করি লইও। হুনো, আমার ওয়ার্ডর যারা যারা গরিব আছিল, যারা পাইবার কথা, আমি দিলাইছি। আচ্ছা, আমারে এখান কথা কও চাইন বা মেম্বার। তুমি অইলে আমার ওয়ার্ডর মেম্বার, আমি মেম্বার হিসাবে তুমারে প্রশ্ন করতাম পারি, তুমি আমারে উত্তর দিতায় পারো। আমি হেরারে গিয়া কুনু প্রশ্ন করতাম পারি, হেরা অইলে বাইরা এলাকার, তুমি আমারে অউ প্রশ্নর অউ উত্তর দিলায় নি। আচ্ছা, ঠিক আছে, তুমার লগে তো মাতিয়া পারছি না, আমি যেলা পারি চেয়ারম্যানরে এই বিষয়টা জানাইলাম, তুমি মাথাত রাখিও। যাও, যাও, চেয়ারম্যানরে জানাও। রাখিও, মাথাত রাখিও, আমার বউয়ে দেখা অইছে। তাইন আইছইন আমার কাছে জবাব দিয়া লইতা বলি। কত বড় সাহস। আমি কারে দিলাম না দিলাম। ও ফুরুত, অলি ভাইর বাড়িত গেলাম, বন্যার পানি আইলো, চেয়ারম্যান, মেম্বারে, মেম্বারনিয়ে কুন্তা দিলা নি জিকা করার লাগি। এর মাঝে আমরা দুইওগুরে কুদাম বাদাম দিয়া বার্তন বাকরি দিলাইলা। আরে বাবা, তুমি যেলান প্রেশার লও, মাইনষে তো অত প্রেশার লয় না। আরকজনর বাড়িত গেছো, আমরা তো জিকানিত গেছি, কুনতা পাইছো নি? আইজকাল মাইনষর বালাই করতা না, বালাই করলে বুরাই ধরে। না রে বা, আমরা অমনি বইয়া থাকতাম পারি না, এর লাগি গেছলাম রে বা। ও বাবা রে, অখন তো বইতে অইবো। যার কান্দাত বালাই করাত যাইবা, হে যুন ছেত্তারি উঠে, তে তার কান্দাত যাওয়া বাদ দিতে অইবো। ওই রে বুড়ি, তো অখান করা লাগবো। আমরার দেশর যে নীতি গতি, ইতা ঠিক নায়। অইন্য দেশর নীতি কত বালা। আচ্ছা বা পেশার খালি, আমারে এখান কথা কও। আমরার দেশো যেলান মাইনষর বালাই করাত গেলে ছেত করি উঠে, অলান তুমি যে কাতার 2 বছর আছলায়, একজনে আরজনর বালাই করলে অলান কিতা ছেত মারি উঠে নি? না বেটা, না বে, পাগল, তুই যেলা বুঝছত ইরকম নায়। বাংলাদেশর কালচার আর ই দেশর কালচার অনেক ডিফারেন্স, বুঝছত নি? ই দেশো গরিব মিসকিন নাই, ই দেশো ধনী, এগু থাকি আরগু, এগু থাকি আরগু উচা, বুঝছত নি? কারে দিত, গরিব নাই, বুঝছত না নি? আর ই দেশো ফেক পানি বাংলাদেশর লাখান ইরকম নায়। ইতা অইলো কি রোড, তুমি চাইছো গাড়ি আইতো, ফোন দিলায় ফট করি আইবো, বা খাড়া অইলে রাস্তার কান্দাত গাড়ি আইলো লইয়া গেলোগি। যেবায় যাইবার ইচ্ছা অয়, ওবায় যাইবায়। আচ্ছা রে বাবা, হুনো আমার কথা। অত লেকচার দেওয়া যাইতো না, তুমি বেশি প্রেশার লইলায়। মানুষর বালাই করাত গিয়া একজনে গাইলায়, কুদায়। আমার কথা অইলো কি, তার কান্দাত যাইতাম না, ঘরো বই থাকমু। এবলা মরক বাঁচক, যে যাতা করুক। ও ফুরুত, তোর কথাটা ঠিক আছে রে বা। ওই যে অলিমায় আমরারে দৌড়াইয়া দিলো, মেম্বাররে জানানি দরকার। অবশ্য, মেম্বাররে বিষয়টা জানানি দরকার, কারণ আমরা তো মেম্বারনির লগর নায়, আমরা মেম্বারর লগে আছি, মেম্বারর লগে থাকমু, মেম্বারে কেনে সেবা করবা, আমরা অনো যাইমু, অনো সেবা করমু। আর যে মানুষে ছেত্তারি উঠবো, তার কান্দা থাকি দূরই থাকমু। দেখো সাইদুল্লাহ, কিবা মনু গিয়া কিবা মানষরে রাস্তার মাঝে দলা করি লইয়া বই রইছে। তাই যে বারইতো, ই বারনিত নাই, হি? ও, চেয়ারম্যানরে দেখাইতা বা হাজি গুজি বাড়িতাই। কিতা অইছে? গুন্ডিয়া যেমন লইলিলা। ও যে যাইতাম, ভাই, একজন মানুষ থাকবো, একটু হাজিয়া বাড়িয়া যাওয়া লাগে না চেয়ারম্যানর বাড়ি? ও, ইখান বুঝছি, তুমি হাজিয়া গুজিয়া যাইতে অইবো, কারণ চেয়ারম্যানে দেখতে অইবো না তুমি যে হাজিয়া গুজিয়া গেছো। আমি হাজিয়া বাড়িয়া যাইরাম না, সমাজো চলতে অইলে ইতা একটু হাজিয়া বাড়িয়া চলা লাগে। তুমি তো সমাজর মানুষ না, এর লাগি সমাজর বিষয় কইতা পারো না। ওই, ওই, আমি সমাজর না, বেসমাজর। এরে, ও বেটি মাই, তোরে ঘরো থইয়া যাই, সুন্দর করি ঘরো থাকতে, বুঝছো তা নি? তুই তোর মার লাখান, তোর মারে তো বুঝাইতে পারস, মনুর জাগাখান তো আমারে দিত। ও আব্বা, মনু চাচার যোগ্যতা আর তুমার যোগ্যতা তো সমান নায়। তাইন অইলা গিয়া বিএ পাস, তুমি তাইনর কান্দাত কিলা যাইবায়? ও দেখছো নি, আমার ফুড়ি এর লাগি বুঝছে ঠিক মতো, যে যার যোগ্যতা অতটুক ধরিয়া রাখতে অয়। তুমি বেশি বাড়ি গেছো, তুমি মনে হয় আরো নিচে লামি যিতায়। না, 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 আর নিচে লামাইলে তো বেইজ্জত অইযিমু। ও বেটি মাই, তুমার মারে একটু রিকোয়েস্ট করি দেখো না কেনে, তুমার আব্বারে নি একটু উপরে রাখা যায় না গো। ও আম্মা, আমার মনে অয় কিতা, মনু চাচার জাগাত তুমি আব্বারে রাখি দেও, দেখতেও ভালা লাগবো, আর মানুষেও দেখিয়া কইবো জামাই লগে আছে তুমার। ও সোনার মাই, কি বাপ ফুয়াগি অইছইন, কিতা বাপর পক্ষ লইলিছো নানি? না গো, তুমার পক্ষ তো আছি। যার যে যোগ্যতা তারে অতটুকু রাখতে অয়। ও আম্মা, আব্বারেও সুযোগ দিয়া দেখো, আব্বায় পারবা। মনু চাচা যেমন পাররা, আব্বায় কেনে পারতা না? ওই, ওই, আমি পারমু, আমি পারমু। মুখখান বন্ধ করো। এই তুই ঘরো যা। ঘরো যা। কইছি ঘরো যা, আমার উপরে তুই মাথা যাচ্ছি কিতা? হুনতো না রে মাই, তোর মাই হুনতো না, কানে দি কথা। মুখ বন্ধ করো, মুখ বন্ধ করো। যে কামে বারইতাম আছলাম, ই কাম মনো আছে নি? কোন কামে যাইতাম আছলাম? ও তো মনু মিয়ায় মানুষ দলা করতো, আমরা চেয়ারম্যানর গেছে বিচারো যাইতাম। ও হান। সবরে দলা করবো তো। ওই, ওই। ঠিক তো? আটো। আটো। হায় রে বুড়ো মিয়া, তুমিও ভালা অইয়া থাকবায়। এই, তুমরারে ফাটাইলাম, গাঁওর গরিব গুরবা যারা আছে, বন্যায় ক্ষতিগ্রস্ত যারা অইছে, তারা সাহায্য উজ্জ পাইছে কিনা? এর বাদে গেলায় তুমরা অলি মিয়ার বাড়ি। অলি মিয়ায় হুনলাম তুমরারে বেইজ্জত করি দিয়া ফাটাইছে। ইবায়দি মেম্বারনি আইয়া আমারে ধমকাই উমকাই গেলো গিয়া। আমি বুলে সাহায্য করি না। আমি অতটা করলাম, তুমরা সাক্ষী। এখন যুদি তারা হকলে কয়, আমি কুনতা করি না, তাইলে আর করতাম নায়। মানষর উপকার করিয়া যখন লাভ অর না, আমার সুনাম অর না, তাইলে আর করতাম নায় আইজ থাকি। ঠিক আছে, ই কথা ঠিক কইছইন। মানুষর উপকার করাত গিয়া যুদি ছেত্তারি উঠি যায়, ই মানুষর কান্দাত যাওয়া ঠিক না। ঠিক কইছো। ওবা মেম্বার চাচা, অলি মিয়ায় আমরারে কুদাম বাদাম দিছে। আচ্ছা, ইখান বাদ দিলা রবা। মেম্বারনিয়ে যে আইয়া তুমারে ঠের দিলাইছে, ইখান তো সহ্য করা যায় না। না, না, সহ্য করার কথা নায়, আমিও সহ্য করতাম নায়। মেম্বারনিরে দেখাইয়া দিমু, আমি ইগুর প্রতিশোধ লইমু। তাই কতখান করছে উপকার, আর আমি কতখান মানষর উপকার করছি, ইখান আমি প্রমাণ দেখাইয়া দিমু। মেম্বার সাব, আপনে কিতা অ্যাকশন লইতা? আমার গেছে খবর আইছে, মেম্বারনি আস্তা গাঁওর মানুষ দলা করিয়া আপনার উপরে গিয়া চেয়ারম্যানর গেছে নালিশ করতো। হ্যাঁ? ও কিতা কর? তুমরা কিতা করো আমার পক্ষে, হ্যাঁ? মেম্বারনি আমার বিরুদ্ধে অ্যাকশন লওয়াত যার গিয়া, আর আমরা অনো উবাই রইছি। চলো। গাঁওর মানুষ জ্বালা করো, কারে কিতা দিছি না দিছি, সব প্রমাণ আমি জোগাড় করমু। আটো। এরে উবাও, কই যাইরায়? কই যাইতাম আবার? গাঁওত যাইরাম। গাঁওত যাইতায় বালা কথা, যাইতায়। আমার গেছে লাগের কুনু বেড়াছেড়া আছে। বেড়াছেড়া তো অবশ্যই আছে। তোর সামনে মেম্বারনি আইয়া তাইর জামাই লইয়া, মনুরে লইয়া আইয়া আমারে বেইজ্জত করি গেল। এখন হুনলাম কিতা, তাই বুলে গরিব গুরবা যা আছইন, হকলরে লইয়া চেয়ারম্যানর গেছে যার নালিশ দিতো, আমি কতখান দিছি না দিছি। এরে ও ভাই হুনো, মাথা ঠান্ডা করো, নিরাই বইয়া চিন্তা ভাবনা করো যে কিতা করতায় কিতা না। অতখান ঘটনা ঘটাইয়া গেলগি মেম্বারনি, আর নিরাই বওয়ার সময় আছে নি আমার? তুমি গিয়া নিরাই বও, তসবি পড়ো, আর নাইলে পুঁথি পড়ো, যেখান করো ওখান করো, ইচ্ছা, যাও, এ আটো। ইয়া মাবুদ, আল্লায়উ জানইন কুন ঘটনা ঘটাইবা। ওই বা, ও অলি চাচা, সকাল করি বারো রে বা। ইবা কমরুদ্দিন যাইবো গি চেয়ারম্যানর গেছে আগে আগে। মেম্বারনিয়ে পাঠাইছইন আমারে, আমরা আগে যাওয়া লাগবো। কিতা বেটা, কিতা অইছে? এরে রে বা অলি চাচা, হুনো, আমরার ওয়ার্ডো যারা যারা সাহায্য পাইছে না, তারারে লইয়া চেয়ারম্যানর গেছে মেম্বারনি যাইতা গিয়া বিচার দিতা। পাইছি না যখন, সবরউ বালা। ওই, ইতা লিল্লা বিল্লাত আমিও নাই। ও হুনো, কি জমিদারর ফুয়া তাইন। বাপ মরি যায় মাইনষর গেছে লিল্লা খুঁজতে খুঁজতে, আর তাইন লিল্লা খাইন না। কিতা বা চাচা, যাইবায় নি তুমি? যাইতাম যে রে বেটা, লাভ অইবো নি? লাভ অউক আর লস অউক, আমি তাত নাই। অত মনু ভাইর কথা একবারে গলি গেছো তুমি। হায় রে আরশ, হ্যাঁ? বাপে কিলা সংসার চালায় বাপে জানে। তুই তো হারা দিন খালি টোটো করি গাঁওত ঘুরা, বেকার কুনানো। আইও বা যাই গি। ও বেটা, গেলে পাইমু নি কুনতা? ইতা তো কইতাম পারলাম না বা, আগে তো যাইতাম। ও বাবা, গেলে কুনতা পাইতা না। ইতা মেম্বারনির লাভর লাগি খামোখা নিয়া আটাইয়া ঘুরাইবো। এই আরশ আলী, তোর তো লেখাপড়া একবারেও নাই। মেম্বারনিয়ে কত কষ্ট করের, আমরার ওয়ার্ডর মানুষরে সাহায্য করতো করি, কতজনরে কত সাহায্য করের, হ্যাঁ? আমার তো মনো অর তুই আমরার লগে নায়, তুইও কমরুদ্দিনর লগে। ও বেটা মনু, আমার ফুয়া কমরুদ্দিনর লগে নায়, আমার ফুয়া আমার লগে আছে। যেহেতু আমি তুমরার লগে আছি, আমার ফুয়াও তুমরার লগে আছে। এ আরশ আলী, চল। না রে বা, আমি যাইতাম না। এ আরশ আলী, যাইতাম নায় কইলে তো অইতো নায়, যাওয়া লাগবো, আমরার দল বাড়ি করা লাগবো। চেয়ারম্যানরে গিয়া কওয়া লাগতো না নি, কে পাইলা, কে পাইলা না, মানুষ দেখাই দিব না নি। আইও রে বা, আয়, আয়, ইতা করিস না, আয়, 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 আয়। আমি একটা জিনিস বুঝলাম না কমরুদ্দিন ভাই, তুমি আমার পথ আটকাইলায়, আমি চেয়ারম্যানর গেছে বিচারটা দেওয়াত যাইতাম যে তুমি যতটুক খাইছো আর যতটুক মানষরে দিছো, ইখান দেখানি লাগবো না। আমি অতখান চাইরাম, দেখাইতাম, আমি কারে কতখান দিছি না দিছি, অখান তুমারে দেখাইতাম। ইখান তো আমারে দেখাইয়া কুনু লাভ নাই, ইখান ওয়ার্ডর মানষে দেখতে অইবো, তুমি কতখানি খাইছো আর ওয়ার্ডর মানষরে কতখানি দিছো। ও তাইলে জায়গা, অখন তুমি আটি আটি গিয়া দেখো, জনগণরে কতখান দিছি, আর আমার পেটো কতখান হারাইছে। জি না, জি না, আমি আর আটিয়া দেখতাম পারতাম না, আমি অখন ডাইরেক্ট চেয়ারম্যানর গেছে বিচার লইয়া যাইমু। বাহ। আচ্ছা, একটা জিনিস বুঝলাম না, তুমি না কইলা মনু মিয়া অনো খাড়া। ওই, ও তো কোথায় টাইম না সিলিন্ডার বেটা আমার রে। ও তো আমি আইছি। দেখরায় নি বে? হ্যাঁ? তারা নু হকলরে দলা করি দিছে। তুমরা কিতা করলায়? তারা কিতা করতো? তারা করার কিচ্ছু নাই। টেকা দি দুনিয়াই চলে। টেকা যত সময় খরচ করবায়, অত সময় মানুষ পাইবায়। টেকা খরচ করতায় না, মানুষও পাইতায় না। এই, তুমরা কিতা আমি টেকা দিছি না নি? হ্যাঁ? কও না কেনে কও? দিছো তো বা, ওয়ার্ডর সবরেউ দিছো। ওয়ার্ডর সবরে দিছো, আমি ফুরুতরে দিছো, আমার বাড়ির হকলটিন্তরে দিছো, আমার মইরে দিছো, খালারে দিছো, চাচিরে দিছো, হকলটিন্তরে দিছো। অখন অলি মিয়ারে মেম্বার সাবে দিতা চাইছইন, তাইন নেওয়ার খেয়াল নাই, আমরারে আরো দৌড়াইয়া দিছইন, পাওয়ার দেখাইয়া। হুনছো নি কথা অখন? অখন বিষয়টা আইছে নি? বিষয়টা তো ইলা না, বিষয়টা উল্টা। তারা তো দিছে না, দিছে না, আরো আঙ্গুল দের আমারে, গিয়া জিকা ওরে পাইছো নি? ওই তারে মারতাম না তে, চুমাইতাম নি? ওই, ওই, ফুরন লইয়া কপালো দিলায় না কেনে? ফুরন দি বাড়িয়াইতে বাড়িয়াইতে একবারে কপাল ভাঙ্গিলিতায়। এই, তুমরা কিতার লাগি আনছি? অলি মিয়ার মতো মাইনষে আমারে চোখ রাঙ্গায় তুমরার সামনে, আর তুমরা উবাই রইলায়। চোখ রাঙ্গার আপনার খাইছলতে। আপনে কতটুক মানষরে দিছইন আর কতটুক আপনার পেটর ভিতরে হারাইছইন, ইখান চেয়ারম্যান গিয়া বিচার দিমু। দেখি চেয়ারম্যানে কিতা বিচার করইন। হ্যাঁ, আপনারা গেলা কই ইতা? গেল কই মানে? কিতা কইছলাম? টেকা দি আনলে ভালা অয়। ইতা গেলা করি কিতা অইছে? হ্যাঁ? আমি একলাউ 100। তোরে চেয়ারম্যানর গেছে যাইতে দিতাম না। এরে, আস্তা জীবনে তো বাড়ুয়ামি করলায়। অন্তত পক্ষে আইজকে একটা ভালা কাম করো। ওগুরে কলারে ধরো, চেয়ারম্যানর কাছে লইয়া যাইতাম। ওই, ধরো, ধরো, ধরো।